오후에 들면서 하늘빛이 어두워졌습니다. 내일 오전까지 비 소식이 있는데요. 광주와 전남 지역에 10에서 40mm, 남해안과 지리산 부근에 20에서 60mm가 내리겠습니다. 내일 새벽부터 아침 사이에는 시간당 10에서 20mm 안팎의 강한 비가 내리는 곳도 있겠습니다. 바람도 점차 강해지고 있습니다. 흑산도와 홍도에 강풍특보가 발효가 됐는데요. 내일은 광주와 전남 전 지역에 순간풍속 초속 20m 안팎의 매우 강한 바람이 불어 전 지역에 특보가 내려지겠습니다. 내일 오전에 비가 그치고 나면 찬 공기가 유입되면서 점차 추워지겠습니다. 아침 기온은 오늘보다 2도에서 10도가량 높게 시작하겠지만 한낮 기온이 광주가 12도, 영광 11도로 아침 기온과 낮 기온이 거의 비슷하겠습니다. 여수의 낮 최고 기온 13도, 보성 11도로 춥겠습니다. 목포의 한낮 기온 12도, 신안과 장흥 13도로 오늘보다 3도에서 7도가량 낮겠습니다. 서해 남부 먼바다에 풍랑주의보가 발효 중인데요. 점차 나머지 해상도 바람이 강해지겠고요. 내일 물결이 최고 4m로 매우 높겠습니다. 내일 오전에 비가 그쳤다가 모레부터 다시 내리겠고 전남 동부 내륙 지역은 눈으로 내릴 수도 있겠습니다. 날씨였습니다.